না করবি। আস্তে মাত, আস্তে মাত কইলাম। ও রমজানর মা, অনে কিতা করতাম? আমারে যদি পুলিশে ধরিয়া নেয়, তে ডিম থেরাপি দিব, বুঝছো নি? হুনরে নি রে বাবা রমজান আলী, তাইন অউ বেটিরে বিয়া করার লাগি আমার গেছ তনে অনুমতি লইরা। তে তো বেটির কথা ঠিক আছে গো, প্রেমও ঠিক আছে। আমি পয়লাউ বিশ্বাস করছিলাম না যে আমার বিয়াইয়ে কিতা অউ কাম করবা নি। না, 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 কটাই ভাই, তুমার এই কুটুম পরিচয় দিতে আমার লজ্জা করে, শরম করে। এ মদরিছ, এই, অগুরে লইয়া যাচ্ছে। দেখরায় নি, অনে কিতা করতাম কও চাই? বুড়া কালো যে বেটি বাগাইয়া আনছো, শরম করে না নি? ও রমজান আলী, আমারে একটু বিষ দে রে বাবা, খাইয়া আমার মুখখান লুকাইলাই দেন। তুমি মরতায় কেনে গো? দরকার অয় বেটা মরবা, নাইলে বেটিও লইয়া গাঁও ছাড়বা। বা বেটা, তুমরা হকলেউ অউ বেটিরে বিশ্বাস করলায়, আর আমারে দুষী বানাইলায়। আমি ই বাড়িত থাকতাম নায়, কইলাম। এ কটাই, আমারে লইয়া কই যাস? এই বেটি, খবরদার কইলাম আমার ঘরো ঢুকবে না, ঢুকলে চুল কাটিলিমু। শুনা মাইনুর গো, আমরার সংসারো নানি বেড়াটা লাগাইও না। তুমি কই তনে আইছো রে গো মাই, যাওগি। হুন রে বাবা, মামলা দিলে তোরও মামলা দিমু। ওই, ওই, মামলা মকদ্দমা যেতা মনে চায় অতা করো। যেতা মনে চায় অতা করো, আমি বাড়িত আব্বা। ও আব্বা, আব্বা। এই বেটি, তুই ইনো বই থাকলে কিতা? তুই আমার বাড়ি থাকি বারই।